హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? దిస్ ఈజ్ రవి అండ్ వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ మనబడి. మన ఇంట్లో ఉన్న ఫ్రిడ్జ్ ఎలా పనిచేస్తుందో తెలుసుకుందాం. ముందుగా మనం రోజు చూసే 2 ఉదాహరణల గురించి తెలుసుకుందాం. ఇందులో మొదటిది, ఒక బెలూన్ తీసుకొని ఆ బెలూన్ నిండా గాలి నింపాలి. ఇప్పుడు బెలూన్ లోపల ఉన్న గాలి అధిక పీడనంలోకి వెళుతుంది. సింపుల్గా చెప్పాలంటే మీరు నింపిన ఆ గాలి యొక్క వేడి చాలా ఎక్కువగా ఉంటుంది. కొద్దిసేపటి తర్వాత ఆ బెలూన్లో ఉన్నటువంటి గాలిని నెమ్మదిగా బయటికి వదలండి. ఆ బయటకు వస్తున్న గాలిని మీరు గమనిస్తే అది చాలా చల్లగా ఉంటుంది. ఇప్పుడు రెండవ ఉదాహరణ చూద్దాం. మీరు వాడుతున్న ఏదో ఒక బాడీ స్ప్రే తీసుకోండి. దానిని గట్టిగా ప్రెస్ చేసి దాని నుండి వచ్చే లిక్విడ్ని గమనించండి. ఇది కూడా చాలా చల్లగా ఉంటుంది. ఫ్రెండ్స్, మీరు ఈ 2 ఉదాహరణలు జాగ్రత్తగా గమనించినప్పుడు మనకు అర్థమయ్యే ప్రిన్సిపల్ ఏమిటంటే, గ్యాస్ లేదా లిక్విడ్ హై ప్రెషర్ నుంచి లో ప్రెషర్కి వచ్చేటప్పుడు అది చల్లబడుతుంది. ఇక్కడ బెలూన్లో నింపిన గాలి హై ప్రెషర్లో ఉంటుంది. బయటకు వదిలినప్పుడు లో ప్రెషర్లో ఉన్న బయట గాలిలో కలుస్తుంది. అదేవిధంగా బాడీ స్ప్రేలో ఉన్న లిక్విడ్ హై ప్రెషర్లో నింపబడుతుంది. స్ప్రే చేసినప్పుడు లో ప్రెషర్లో బయటకు వస్తుంది. ఈ సింపుల్ ప్రిన్సిపల్ వల్లనే మనకిప్పుడు వేల కోట్ల రూపాయల వ్యాపారం జరుగుతూ ఉంది. ఎందుకంటే మనం ఇప్పుడు వాడుతున్న ఏసీలు, ఫ్రిడ్జ్లు ఈ ప్రిన్సిపల్ ద్వారానే పనిచేస్తున్నాయి. ఇప్పుడు మనం మన ఇంట్లో వాడుతున్న ఒక ఫ్రిడ్జ్ని ఉదాహరణగా తీసుకొని అందులో కూలింగ్ ప్రాసెస్ ఎలా జరుగుతుందో చూద్దాం. ఇప్పుడు మనం నెమ్మదిగా ఫ్రిడ్జ్ వెనక భాగానికి వెళ్తే అక్కడ మీకు బ్లాక్ కలర్లో కనిపిస్తుంది కంప్రెసర్. ఈ కంప్రెసర్లో కూలెంట్ అనబడే గ్యాస్ నింపబడి ఉంటుంది. అక్కడ నుండి కొంచెం పైకి వెళ్తే ఈ రాగి పైపుల వలె ఉన్న భాగాన్ని కండెన్సర్ అని అంటారు. ఈ కండెన్సర్లో ఉన్న రాగి పైపుల వలనే కూలెంట్ చల్లబడుతుంది. ఇప్పుడు మనం ఫ్రిడ్జ్ ముందు భాగానికి వెళ్దాం. మీరు ఫ్రిడ్జ్ ఓపెన్ చేసిన వెంటనే మీరు చూస్తున్న ఈ భాగాన్ని ఎవాపరేటర్ అంటారు. ఈ ఎవాపరేటర్ వలనే ఫ్రిడ్జ్ ఎప్పుడు చల్లగా ఉంటుంది. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్న ఈ సర్క్యూట్ ద్వారా ఫ్రిడ్జ్ పనిచేసే విధానాన్ని ఈజీగా అర్థం చేసుకునే ప్రయత్నం చేద్దాం. మీరు మీ ఫ్రిడ్జ్ ఆన్ చేసిన వెంటనే కంప్రెసర్లో ఉన్న గ్యాస్ హై ప్రెషర్కి కంప్రెస్ అవుతుంది. అంటే ఇక్కడ గ్యాస్ చాలా వేడిగా తయారవుతుంది. ఆ తర్వాత ఈ హై ప్రెషర్లో ఉన్న గ్యాస్ కండెన్సర్లో ఉన్న రాగి పైపుల ద్వారా ప్రయాణించి చల్లబడుతుంది. ఈ చల్లబడిన గ్యాస్ వేపర్ రిసీవర్లో లిక్విడ్గా మారుతుంది. ఈ లిక్విడ్ గ్యాసు ఎక్స్పాన్షన్ వాల్వ్ గుండా ప్రయాణించి లో ప్రెషర్ వేపర్గా మారుతుంది. ఇక్కడ ఈ గ్యాస్ చాలా చల్లగా మారుతుంది. తర్వాత ఈ లో ప్రెషర్ వేపర్ ఫ్రిడ్జ్ ముందు భాగాన ఉన్న ఎవాపరేటర్లోకి వెళ్ళి అక్కడ ఉన్న వేడిని తీసేసి ఫ్రిడ్జ్ని చల్లగా ఉంచుతుంది. ఇది కొద్దిసేపటికి మీ ఫ్రిడ్జ్లోని అన్ని భాగాలకు చేరి ఫ్రిడ్జ్ని చల్లపరుస్తుంది. ఆ తర్వాత ఈ లో ప్రెషర్ వేపర్ కంప్రెసర్లోకి వెళ్ళి హై ప్రెషర్గా మారుతుంది. సో ఈ కంప్లీట్ ప్రాసెస్ ఎల్లప్పుడూ మీ ఫ్రిడ్జ్లో జరుగుతూ ఉండడం వలన ఫ్రిడ్జ్ ఎప్పుడు చల్లగా ఉంటుంది. ఫ్రెండ్స్, సమ్మర్లో ఎక్కువ మంది వాటర్ ఫ్రిడ్జ్లో పెట్టుకొని తాగుతారు. వారికి నేను ఇచ్చే సలహా ఏమిటంటే, ఫ్రిడ్జ్ వాటర్ కంటే కుండలో వాటర్ చాలా మంచిది. ఎందువలన అంటే ఫ్రిడ్జ్లో పెట్టిన నీరు కుండలో ఉంచిన నీరు కంటే ఎక్కువగా చల్లబడుతుంది. కాబట్టి ఇంత చల్లని నీరు మన ఆరోగ్యానికి అంత మంచిది కాదు. అందుకోసం మీరు కుండలో ఉన్న వాటర్ని తాగడానికి ప్రయత్నించండి. అదేవిధంగా ప్లాస్టిక్ వాటర్ బాటిల్లో నిల్వ ఉంచిన నీరు కూడా ఆరోగ్యానికి అంత మంచిది కాదు. ఇది ఫ్రెండ్స్ ఈ వీడియో. ఈ ఛానల్లో ఇలాంటి మంచి మంచి విషయాలు చాలా ఈజీగా అర్థమయ్యే విధంగా చెప్పడానికి ప్రయత్నిస్తాను. మీ సపోర్ట్ నాకు ఉంటుందని ఆశిస్తున్నాను. ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఈ వీడియో మన వాళ్ళకి ఎవరికైనా ఉపయోగపడుతుందనుకుంటే తప్పనిసరిగా షేర్ చేయండి. ఇంకా ముందు ఈ ఛానల్లో మంచి మంచి వీడియోలు చూడాలనుకుంటే ఈ ఛానల్ని తప్పనిసరిగా సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయడం మర్చిపోవద్దు. బాయ్ ఫ్రెండ్స్, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.